คุณเกยอยู่ในความสัมพันธ์ตี้ยาวนานจ๋นเริ่มสงสัยว่ายังฮักกั๋นอยู่ก่อ อันนี้เป๋นเรื่องของผู้หญิงคนนึ่งอายุ 29 ปี๋ ตี้ก่ำลังจะถูกแฟนขอแต่งงาน แต่แทนตี้จะฮู้สึกตื่นเต้น เธอกลับฮู้สึกสับสน สงสัย แล้วฮู้สึกว่าบ่ถูกฮักแหมแล้ว เธอกับแฟนคบกั๋นตั้งแต่อายุ 16 เธอยังฮักเขา แต่พอเขาเปลี่ยนไป เขาบ่กอด บ่ชม บ่ฟังเวลาเธออู้ ต้องถามซ้ำ ถึงจะได้แค่กำว่าอื้อ เธอคอยถามไถ่ คอยใส่ใจ๋ เขากลับเฉยชา แค่ว่าเธอเป๋นส่วนนึ่งของชีวิต บ่ใจ้คนตี้เขาฮัก เธอลองถามเขาตรงๆ ว่ายังฮักเธออยู่ก่อ เขาก็ตอบว่าถ้าบ่ฮักจะอยู่ตวยเยียะหยัง แล้วก็จบเต้าอั้น ล่าสุดน้องสาวของแฟนเธอ บอกว่าเขาจะขอเธอแต่งงานในวันครบรอบ ฟังดูโรแมนติกนะ แต่เธอกลับฮู้สึกเหมือนถูกทิ้งไว้ในความสัมพันธ์ตี้บ่มีหัวใจ๋ เธอเลยสงสัยว่ามันคือธรรมชาติของความฮักตี้อยู่กั๋นมาเมิน หรือแค่ความเคยชินตี้เขาก่ำลังยอมรับทั้งตี้บ่มีความสุข แล้วทุกคนนุ ถ้าฮู้ว่าคนตี้คุณฮักอาจบ่ได้ฮักคุณแบบเดิมแหมแล้ว คุณจะยังแต่งงานกับเขาแหมก่อ